รูบาอาจารย์เพิ่นบ่ได้เลือกลูกศิษย์ดอกเนาะ เพิ่นก็ให้โอกาสกับทุกคนเนาะ แต่ว่าคนผู้นั้นสิให้โอกาสตนเองบ่ คือยังบอกเด้อ สูเลือกคักๆ ก่อนเด้ ก่อนสิมาหาครูบาอาจารย์ เพราะครูบาอาจารย์บ่ได้เลือกลูกศิษย์เนาะ เพิ่นอยู่หม่องเก่าเด้ บ่ไปไส อยู่แม่งอยู่หม่องนี้แหละ มีแต่ว่า เอ้ย บ่ดี เอา นี่ล่ะ ทีแรกว่าดี เอาไปมันบ่ดี นี่ล่ะ เพิ่นก็อยู่หม่องเก่า เพิ่นอยู่กลางๆ เพิ่นอยู่ซื่อๆ อยู่ เข้าใจบ่ล่ะบัด แล้วเอาให้มันถนัดเด้ เอาให้มันถนัดใจเจ้าของคักๆ เด้ คำว่าเคารพนับถือ คือยินดีกระทำตามเด้ แต่ว่ามาแล้ว ว่า โอ้ย เคารพหลาย เคารพแฮง อาจารย์สุดใจผม ถ้าเพิ่นสอนอิหยังคันบ่ทำตามเนาะ บูชา แปลว่ายินดีกระทำตามเด้ เว้าเรื่อยๆ อยู่เด้แนวนี้ บ่แม่นเอาดอกไม้ไปขึ้นหิ้งพระ บ่แม่นเอาธูปเอาเทียนไปจุด คำว่าบูชา นั่นก็เป็นส่วนหนึ่งของการบูชา แต่ว่าบูชาจริงๆ สุดใจคือ ยินดีกระทำตามด้วยความเคารพนอบน้อม นี่คำว่าบูชามันแปลว่าจั่งซี้ บ่แม่นว่าไปบูชาเอาเหรียญนั่นแน่ ตะกรุดนั่นแน่ บูชาเอาบักป่องบักแก้ว บักอ่องป่องนั่นน่ะ บ่แม่นแบบนั้น จักบ่ล่ะ ไกลเหลือเกิน กับความหมายของคน ก็คือผู้บ่เป็นคนเว้าเนาะ กูบ่เป็นคนเด้สู กูบ่จักว่ากูเป็นหยังคือกัน ก็ยังเว้าคือเก่าอยู่นี่เนาะ จั่งซั้นแหล้ว ศีลก็บ่มี เป็นคนก็บ่เป็น พระก็บ่เป็น จักมันเป็นห่ามันหยังก็บ่รู้ล่ะ จั่งซั้นแหล้ว ขนาดคำว่าบูชามันก็ยังบ่รู้จักเลย บ่มีอันเหรียญให้บูชาดอกเขาว่าเนาะ โอ้ย ผู้จะได้พระผู้บักใหญ่ เอาไปห้อยเอา แบกเอาโลด พุ้น หน้าตัก 100 นิ้วพุ้น บ่ต้องบูชาเอาเลย อยากเอาเนาะ แต่บูชาก็ยังแปลบ่ถืก ก็ยังเฮ็ดหยังนำบ่ถืกบ่เป็น ยินดีกระทำตามด้วยความเคารพนับถือ ยินดีกระทำตามด้วยความเคารพนอบน้อม ถ้าเพิ่นสั่งเพิ่นสอนหยังไปบ่เฮ็ดนำ มันบ่ได้เอิ้นว่าเคารพนับถือหรือนอบน้อมอิหยังเด้ แม่นบ่ซั่น เรื่องเฮาบอกอยู่นี่